いと思います。本日の説教のタイトルはダニエルの信仰ということになってございます。本日はサザン教会のパク・ヒョンジュ先生に貴重な御言葉を取り次いでいただきます。よろしくお願いいたします。まず先生にメッセージを語っていただく前に、簡単にですね、もうサザン教会の皆さんは多分レインボー教会の皆さんもよくご存知ですけれども、今年で10年になります。本当に金正恩長老さんを中心にしてブタンサザン教会の先生方も来てくださったし、多くの信者さんの皆さんが10年間同じ働きのために本当にこのように労してくださること、とっても大変なことだし素晴らしいことだと思います。またサザン教会の場合はまたペイント宣教チームもありまして、各地の本当にいろんな経済的に苦しんでいる教会とか助けを必要とする教会のペイントの宣教のために本当に実費を出してくださって、実は今回のその福祉施設を建てているオアシス教会の屋根のペンキ塗りもですね、実はサザン教会が全部してくださいました。また今年のクリスマスにも福祉施設と教会で賛美チームとして奉仕をしてくださるアマビレ選挙団も主にそのサザン教会のメンバーになっております。本当にそれだけではなく、私たちがもう8年ぐらいになりますか、その皆さんと共に韓国研修行った時一番お世話になった教会だとも言える教会がサザン教会です。本当にマイクロバスを借りて、それで私たちを迎えに来てくださって、一日中と案内してくださり、またホームステイもさせてくださり、大変なお世話になりました。本当にそういう先生方と共に、また信者さんと共に今日このような交わりができることを感謝します。また今日メッセージを語ってくださいますそのパク・ヒョンジュ先生は今サザン教会で8年目の働きになさっていますけど、副牧師としてですね、それで信頼者の家族とまた小学生の教会学校、また新婚夫婦だけの礼拝があるみたいですね、交互の礼拝の担当者となっております。今日はダニエル書から神様の恵みをいただきます。拍手で先生お迎えしましょう。もう一度お願いします。よろしくお願いします。チャブタックです。じゃあ私がお祈りをいたします。今も生きておられ、恵みと愛に富んでおられます天のお父様、感謝します。今日を愛するパク・ヒョンジュ先生を通して語られるメッセージ、本当にレインボー教会に必要なメッセージが語られますように。本当に語る方も聖霊で満たし、聞く私たちの心は砕かれた心で主の御言葉として受け止め、本当に語る方も聞く私たちも聖霊によって満たされ、神の御心を悟り、主の御心通りに歩む素晴らしい1週間となりますように。主が豊かに祝福し、この場を聖霊で満たし、主だけが栄光をお受けになってください。主の恵みを期待し、我らの救い主イエス・キリストの素晴らしいお名前でお祈り申し上げます。アーメン。우리 레인보우 교회 성도님들을 만나 뵙게 돼서 무척 반갑습니다. レインボー教会の皆さんとお会いできたことを心から感謝いたします。 먼저 우리 주 예수 그리스도와 우리 하나님의 크신 은혜와 사랑이 여러분들에게 있기를 주님의 이름으로 축복합니다. 主イエスキリストの偉大なる愛とまた恵みが皆さんの上に豊かにありますように。 저는 우리 사상교회에서 신혼부부들의 모임을 이끌고 있습니다. 私はサザン教会で新婚の夫婦の礼拝を導いているものです。 그분들과 이야기하면서 많은 이야기들을 하지만 중요한 하나의 이게 신앙 이야기들이 있습니다. 彼らとたくさんの話し合う時間がありますが、その中で重要な一つのテーマが一つあります。 그 중에 신혼부부들이, 그러니까 젊은 청년 부부들이 가장 고민하는 문제가
세상 속에서 어떻게 그리스도인으로 살아갈 것인가 하는 것입니다. その新婚の若い青年たちでもありますけれども、彼らが一番悩んでいるのはこの世の中でクリスチャン青年としてどのように生きればいいのか、それが一番悩んでいるわけです。 신앙인으로서 세상에서 믿음을 지키며 살아간다는 것이 쉽지 않다는 것이죠. 信仰を持ちながら世の中に行ってその信仰を保ちながら生きることは決してろくではないということですね。 이것은 나이 드신 분들도 마찬가지지만 특별히 젊은 부부들, 젊은 청년들에게서는 더 중요한 문제인 것 같습니다. もちろんこれはその年老いた方々にも同じ問題だと思います。でも本当に若者にとっても結構深刻な問題であります。 그만큼 우리가 믿음을 지켜 나가며 살아가는데 많은 시험과 도전이 있다는 것입니다. それというのは結局この世の中でクリスチャンとして生きるためにはたくさんの邪魔やまた妨害が実際にあるんだということでしょ 우리는 살아가면서 신앙인이기 때문에 겪게 되는 수많은 어려움들이 있습니다. う。私たちは生きながら本当にクリスチャンであるからその体験するさまざまな試練を苦しみを覚えております。 믿음을 택할 것인가 세상의 즐거움을 택할 것인가 선택을 해야 됩니다. 信仰を選ぶかまた本当にこの世の楽しさを選ぶかを選択しなければなりません。 때로는 우리가 믿음을 택해야 될 것인지 나의 성공과 또 나의 재물을 택해야 될 것인지 결정해야 할 때도 있습니다. 時には信仰か私の人生の成功または富かを選ばなければならない時もあるでしょう。 더 극단적으로는 내가 믿음을 택해야 될 것인지 나의 생명을 택해야 될 것인지를 선택해야 될 때도 また 있습니다. 極端に言うとある時は本当に私を信仰を選ぶか命を選ぶかということを選択しなければならない時も来るかもしれません。 우리가 세상에서 이렇게 믿음을 선택하며 살아간다는 것이 쉽지가 않습니다. 私たちが世の中で信仰を選びながら生きることは決して簡単ではないんです。 예수님께서는 요한복음 15장 18절 19절에서 세상이 너희를 미워한다라고 그렇게 말씀합니다. イエス様はヨハネの15章、ヨハネの福音書15章18節から19節をご覧になると、この世は皆さんを憎んでますとその教えてくださいます。 그것은 너희가 세상에 속하지 않았기 때문이다. 그렇게 예수님이 ま 말씀하셨습니다. たその理由をイエス様はそれはあなた方が今この世に属していないからですと説明してくださいます。 세상이 예수님을 미워하기 때문에 예수님께 속한 우리들도 함께 미워한다고 그렇게 こ 말씀합니다. の世の人々、罪を持っている人々がイエス様を憎んでいたんです。でも私たちはイエスキリストに属しているので、この世はまた私たちも憎んでいるということです。 그리고 요한 1서 3장 13절에서는 세상이 너희를 미워하는 것을 이상히 여기지 마라. 그렇게 또 말합니다. また第一ヨハネの手紙の3章13節を見ると、兄弟たち、世があなた方を憎んでも驚いてはいけませんと教えてくださいます。 그래서 정말 믿음으로 살아간다는 것은 세상에서 때로는 미움을 받고 세상에서 버림을 받는 것을 각오해야 할 때도 많습니다. なので皆さん本当に信仰を持ち、イエス・キリストを信じるということはある時はこの世から憎まれ、また命までその危険に侵される、そういう時をその覚悟しなければならない時もあるんだということを忘れてはいけないのです。 오늘 저는 본문을 통해서 이런 세상의 강력한 유혹과 도전 앞에서 아름다운 믿음의 삶을 살아갔던 한 분을 소개하고자 합니다. 私は今日の御言葉からこのようなこの世的な試練と攻撃があるにもかかわらず麗しい信仰を持って人生を生き抜かれた一人の先輩を紹介したいと思います。 그분은 바로 우리의 믿음의 선배이신 다니엘입니다. 彼は私たちの信仰の先輩であるダニエルという人です。 다니엘은 신앙인으로서 흠없는 삶을 살았을 뿐만 아니라 또 한 사람의 인생으로서도 성공적인 삶을 살았습니다. 彼は一人の信仰者としても素晴らしい信仰を持っていましたが、一人のまた人格を持っている人物としても一人の人間としても素晴らしい成功した人生を生きました。 신앙인으로서 성공할 뿐만 아니라 사회에서 세상에서 성공한다는 것은 참 어려운 일입니다. クリスチャンとしてだけではなくこの世においても成功することはとっても難しいことでもあります。 그래서 오늘 이 다니엘의 신앙을 함께 살펴보면서 우리들도 세상 가운데서 신앙인으로서 또한 세상인으로서 이렇게 승리할 수 있는 방법들을 함께 살펴보려고 합니다. 私たちはそれでダニエルを通して
クリスチャンとしてまたこの世に住んでいる人々としてどのようにすれば成功する人生なのかを一緒に考えてみたいと思います。 오늘 우리가 읽었던 본문 특별히 10절의 말씀을 한 번 더 함께 읽겠습니다. 今日私たちが一緒に読みましたダニエル書をもう一度ご一緒に読んでまいりましょうか。 시작. 3はい 10節の御言葉だけですね。3はい 다니엘이 이 조서에 彼のその部屋の窓はエルサレムに向かって開いていた。彼はいつものように日に3度ひざまずき、彼の神の前に祈り感謝していた。 예, 여기 10절의 한 절에서 중요한 네 가지의 단어가 나타납니다. この10節の中に大切な4つの単語が登場します。 첫 번째는 알고도라고 하는 단어입니다. それはその知っていながらもということですね。 두 번째는 예루살렘으로 향한이라고 하는 단어입니다. 2番目のことはエルサレムに向かっているということです。 그리고 세 번째는 전에 행하던 대로입니다. それはもう一つのことはいつものようにということで 그리고 す。 마지막으로 그의 하나님께 감사했다라는 부분입니다. 最後には彼の神に感謝したということです。 먼저 알고도라고 하는 의미를 한번 살펴보기를 원합니다. まずはですね、それを知っていながらもということに対して考えてみたいと思います。 여기서 다니엘이 알았다는 것은 두 가지의 의미를 알았다는 뜻입니다. ここで知っていたということは2つの意味を持ちます。 첫 번째는 왕의 조서에 도장이 찍힌 것을 알았다는 의미입니다. その一つは王の文書に版が押されていることをまず知ってたということです。 그 왕의 조서의 내용은 왕외에 30일 동안 다른 어떤 신에게 절을 하거나 경배하면은 사자굴에 던져 넣는다는 것입니다. 王が出したその法令は何かというと、これから30日の間、王以外の神や何者にも祈りを礼拝を捧げたら彼はその獅子の穴に投げ込まれるというその文書でした。 두 번째로 알았다라고 하는 그 의미는 이 조서가 단순히 왕을 기쁘게 위한 것이 아니라 실제로 다니엘 자신에게 그 표적이 있다는 것을 알았다는 것입니다. 実はこのもう一つの知っていたということはどういう意味かというと、あるダリオスという王を喜ばせるために部下たちが作り出した文書じゃなくて、実は自分ダニエルを標的にして殺そうとしていること、私が殺されるかもしれないことを知っていたということです。 그런데 다니엘은 이 조서의 내용과 그 조서의 목적이 무엇인지 알았지만 자신의 신앙을 버리거나 타협하지 않았습니다. つまりダニエルはその文章の中身とまたその目的が何なのかが分かりながらも知りながらもそのような信仰の妥協をしなかったということになります。 우리는 때때로 주변에 훌륭한 믿음의 신앙인들의 이야기들을 듣게 됩니다. 私たちはたまに周りの素晴らしい信仰者の証を聞くチャンスがありますね。 신앙을 지키기 위해서 국가적인 시험을 치지 않고 포기하는 청년들이 있습니다. ある人は信仰を守るために国家試験なのに私はその日は礼拝したいんですとそれを拒否する人もいました。 신앙을 지키기 위해서 때로는 자기에게 있을 물질의 유익을 포기하는 청년들도 있습니다. ある人は私は本当に信仰者になるために本当にたくさんのそのお金の誘惑を私拒否する、私はそれはできませんとその拒絶する人もいます。 그리고 신앙 때문에 때로는 가족으로부터도 외면을 당하는 경우도 있습니다. 時には信仰のゆえに家族からも本当に除外されるようなそのような人もいるわけです。 그러나 신앙을 지키기 위해서 우리의 생명도 아끼지 않는 것은 참으로 대단한 신앙입니다. でも何よりも信仰のように自分の命さえも惜しまないで捧げるということは大きな信仰であるでしょう。 이렇게 알고도 하나님께 예배할 수 있었던 다니엘의 그 믿음과 용기는 어디에서 나오는 것입니까? では皆さんこういう危険を知りながらも神様を礼拝する勇気と信仰はどこから来たんでしょうか。 그래서 오늘 그 세 가지의 점들을 간단하게 나누겠습니다. 今日は簡単に3つのことを考えてみたいと思います。 첫 번째는 다니엘의 거룩한 신앙의 습관에서 나왔다는 것입니다. 1番目のことはダニエルの信仰の清い習慣からこれは出てきたものだということです。 전에 행하던 대로라고 했습니다. いつものようにとなっておりますね。 다니엘은 전에 행하던 대로 늘 해왔던 신앙 그대로 오늘 살았다 그렇게 말씀합니다. だからダニエルはいつもそのようにしてきたようにまた祈ったということです。 그가 전에 늘 행했던 대로 어떤 것이냐면은 하루에 3번씩
예루살렘을 향한 창문을 열고 무릎을 꿇고 하나님께 기도하는 것이었습니다. いつものようにという習慣は何でしょうか。日に3度ひざまずいてエルサレムに向かって開いている窓に出てそこから祈る習慣を持っていたということです。 그냥 어떤 어려움이 있을 때 문제가 있을 때가 아니라 항상 늘 하던 대로 그가 그런 신앙을 했다는 것입니다. 大体の人の場合のように苦しみがあり問題があり試練がある時だけ祈ったんじゃなくていつも日に3度神に向かって祈っていたということです。 하나님께 예배하고 기도하는 것이 이미 습관화가 되어 있고 생활화가 되어 있었다라는 것입니다. 神を礼拝し神に願うことが祈ることがすでに自分の生活の習慣になっているということです。 바빌론에 포로로 잡혀와서 수많은 어려움을 겪었지만 그가 항상 지켰던 것은 예루살렘을 향해서 기도하고 예배하던 이 습관은 지키고 있었다는 것입니다. ユダヤからバビロニアという国に奴隷として連れられてきて大変な苦しみや苦難があったでしょう。でもその中でも彼が守っていたのは神様に日に3度礼拝し祈ることだったということです。 우리가 많은 신앙인들이 함께 있을 때 믿음 생활하기는 쉽습니다. 皆さん多くのクリスチャンが周りにいて一緒に神を礼拝することは正直簡単です。 그러나 우리가 때때로 혼자서 아무도 없는 곳에서 신앙생활을 해야 될 때가 있습니다. でも皆さん私たちはたまには誰も周りにクリスチャンがいないところで一人で信仰を守らなければならない時もあるんですね。 어디에 출장을 간다든지 해외에 공부하러 간다든지 우리가 홀로 하나님과 대면해야 될 때가 있습니다. 時には出張で時には留学で海外で一人で神を礼拝しなければならない時が訪れます。 그때 우리의 신앙을 지켜주는 것은 우리의 신앙의 습관입니다. その時私たちの信仰を守ってくれるのは私たちの信仰の習慣であります。 누가 보든지 안 보든지 그 어떤 상황에서도 하나님을 바라볼 수 있는 우리의 신앙의 습관이 필요합니다. 誰かが見ているが見ていないが神様が私を見ておられるんだということを意識する信仰。 전에 행하던 대로 다니엘은 이 믿음의 생활을 항상 실천하고 있었다는 것입니다. いつものように彼はこのような信仰の習慣を生活化していたわけです。 여러분의 신앙의 삶에서도 이런 믿음이 생활화되어져서 어떤 어려움 속에서도 여러분에게 힘을 줄 수 있는 여러분이 되시기를 주님으로 축복합니다. 皆さんもぜひこのような信仰が生活化されてどんな苦しみの中でも主を礼拝する皆さんお一人お一人となりますように祝福いたします。アーメン。 두 번째 다니엘의 믿음의 내용은 하나님을 바라보며 살았다는 것입니다. 2番目のダニエルの信仰の特徴は何でしょうか。神様を見上げながら生きてきたということです。 다니엘은 예루살렘을 향하여 난 창을 향해 항상 기도를 했습니다. ダニエルはエルサレムに向かって開いている窓で神様に祈っていたとあります。 여기서 예루살렘을 향하여 난 창이라고 하는 것은 단순히 방향만을 의미하는 것은 아닙니다. このエルサレムに向かってという言葉はただ方向を意味するのではありません。 예루살렘을 향하여 난 창이라는 것은 하나님이 계신 곳을 바라봤다라는 것입니다. エルサレムに向かってという意味は神様がおられるところに目を上げたという意味であります。 고달픈 그의 포로 생활 속에서 생명력을 유지할 수 있었던 것은 바로 여기에 비결이 있습니다. 苦しい人生の中で生き生きとした信仰のその生命力を持つことができた秘訣がまさにここにあるわけです。 비록 자신의 몸은 이곳 포로에 잡혀 있지만 그의 마음과 눈은 항상 하나님을 향해 있었다는 것입니다. 自分の体や身分は奴隷の身分です。でも自分の魂と霊は天におられる神、エルサレムにおられる神に向かっていた。 사람들은 때때로 위기가 오면은 일반적으로 자신을 둘러싼 그 문제밖에는 보이지 않습니다. 人という存在は人間という存在はなかなか試練が訪れるとその問題と試練という状況しか目に見えてきません。 문제만 보이고 어려움만 보이면은 곧이어 찾아오는 것이 두려움과 낙담입니다. 皆さん目の前の問題と状況しか見えないとき襲ってくることが何ですか。恐れ、不安であります。 그러나 참된 믿음의 사람들은 그 위기의 상황 속에서 하나님을 바라볼 수 있는 사람입니다. でも偉大な信仰の先輩たち、信仰者は何でしょうか。その危機の中で大いなる神を見上げることができるのかできないかの問題です。 열왕기하 6장 8절에서 17절에 말씀이 있습니다. 엘리사의 종을 눈을 열어 주신 말씀이 있습니다. 第二列王記6章8節から17節にはエリサが自分のしもべの目を開いてくれた話が出てきます。
이 엘리사의 종의 눈이 영적인 눈이 막혀 있을 때는 눈앞에 보여 있는 적의 숫자밖에는 보이지 않았습니다. エリサのしもべが目が塞がれていた時はですね、本当に目の前にもう数えきれないほどの敵の兵士たちの軍隊が見えたわけ、それしか見えなかったんです。 그래서 보고서 두려움에 떨 수밖에 そ 없었습니다. れでもう恐れに捉えられてしまったんです。 그러나 영적인 눈이 열려졌을 때 하나님의 군대가 있는 것을 보게 で 되었습니다. も霊の目が開かれた時、その軍隊よりもっと多い神の軍隊が私たちを守っておられることが見えてきました。 하나님의 군대가 둘러서 있는 것을 보고서 그는 용기를 얻을 수가 있었습니다. 神の軍隊を見て初めて彼は勇気づけられます。 하나님을 바라볼 수 있으면은 어떤 상황에서도 우리가 힘을 낼 수 있다는 것입니다. 皆さん、神様を見つけることができるならば、見上げることができるならば、どんな状況に置かれても私たちは勝利を収めることができます。 여러분은 하루에 몇 번 하나님을 바라보십니까? 皆さんは日に何度神を見上げておられますか？ 우리의 삶 속에서 어떤 상황 속에서도 하나님을 바라보시기를 바랍니다. 皆さん、どんな状況に置かれているとしても神を見上げるクリスチャンになりましょ 다니엘처럼 시간을 정해놓고 그 중심에 하나님을 바라보는 거룩한 습관을 통해서 힘을 내시기를 う。 바랍니다. 皆さんもダニエルのように時間を決めて主を見上げる清い習慣を身につけてほしいのです。 세 번째로 다니엘의 믿음은 그 하나님께 감사했다는 것입니다. 3番目にダニエルの信仰は彼の神に感謝する信仰だということです。 저는 다니엘 6장의 이 10절의 말씀을 읽으면서 항상 마음에 뜨거웠던 기억이 있습니다. 私はいつもこのダニエル書の6章10節の箇所を読むたびに心が熱くなる経験をします。 한 번은 성경을 읽는데 그냥 다니엘이 하나님께 기도한 것이 아니라 그 하나님께 기도했다는 내용이었습니다. ある意味のことですが、本当にある聖書を読みながら、ダニエルはただ神に祈っただけではなく神に感謝していたということに気づきました。 그러니까 하나님 앞에 정관사가 붙어 있어 가지고 특별한 다니엘의 하나님, 특별히 그가 경험했던 다니엘의 하나님께 다니엘이 기도했다는 것이었습니다. この特にヘブライ語を読んでみると、この神という言葉の中に定冠詞、英語でじゃあですね、どとがついておりまして、ダニエルのまさにダニエルのその神という意味合いがあります。ダニエルのまさにその神。 일반적인 막연한 하나님이 아니라 자신만이 경험하고 있는 하나님께 기도했다는 것입니다. 漠然とした神ではなく、私だけがダニエルだけが体験しているまさにその真実な神に祈っている、感謝しているという意味です。 다니엘이 감사하며 기도했던 그 하나님, 다니엘이 경험했던 하나님은 어떤 하나님입니까? ダニエルが感謝している神、ダニエルが体験している神はどういう神ですか？ 다니엘은 어려서 나라가 멸망하는 가운데 포로로 끌려왔습니다. ダニエルは自分の小さい時、国が滅びてしまって奴隷になって連れられた経験があります。 포로 생활하는 가운데 얼마나 많이 어려움이 있었겠습니까? 奴隷になった身分としてどんなに苦しかったでしょう。 그렇지만 그때 자신을 지켜주셨던 그 하나님을 기억하는 것입니다. でもその中でも自分を守ってくれた神様のことを覚えているわけですね。 다니엘과 그의 세 친구가 왕의 진미 앞에서 시험을 했을 때 그를 지켜주셨던 하나님을 기억합니다. 彼は小さい時、若かった時、少年のダニエルとその3人の友達が王様がバビロニアの王がその出してくれたごちそうを共有したにもかかわらず、私はこれは食べられませんと言ったにもかかわらず、命を守ってくださった神を体験していました。 풀무불 속에서도 자신의 친구들을 지켜주셨던 그 하나님을 체험한 것입니다. また熱くなっている牢の炎の中でも自分を奇跡を持って守ってくださった神を体験していました。 비록 포로의 신분이었지만 그를 높여서 총리로 만들어 주신 하나님을 기억하는 것입니다. またたとえ奴隷という身分であるにもかかわらず、その国の総理大臣にしてくれた神の恵みを覚えているわけです。 다른 모든 사람들보다 10배나 대한 지식을 주신 하나님을 그렇게 감사하는 것입니다. また他の人よりも10倍に満ちる、10倍にもなる知恵で頭を満たしてくださった神を覚えているわけです。 이처럼 다니엘이 감사했던 그 하나님은 수많은 위기 속에서 결코 자신을 버리지 않고 지켜주셨던 자기의 하나님을 기억하는 것입니다. ダニエルは自分の人生に襲ってきたたくさんの試練と本当に試みの中でも自分を守ってくれた神様のことを覚えているのです。 지금 6장의 이 순간에도 다니엘은 절대절명의 위기 속에 있습니다. 実は皆さん、今6章10節はどういう状況ですか？
本当に命がどうなるかわからない大きな危険に侵されているまさにそういう瞬間です。 자신이 절을 하지 않고 있으면은 자신이 하나님께 절을 하고 예배하면은 사자굴에 던져진다는 그 사실을 알고 있습니다. 今自分の神に祈り礼拝をすると獅子の穴に投げ込まれることを知っております。 그렇지만 그 속에서 다니엘은 그 하나님께 기도하고 있는 것입니다. でもその中でダニエルはその神に祈りを捧げているのです。 무수한 위기 속에서 자신을 보호해주고 건져주셨던 그 하나님을 다시 붙들고 있는 것입니다. 数多くの試みから試練から自分を守ってくださったその神をもう一度その神にすがりついているのです。 사랑하는 우리 성도님 여러분, 愛するその信仰の皆様、 여러분의 삶 속에서도 다니엘이 붙잡고 있는 바로 그 하나님을 여러분도 붙잡으시기를 바랍니다. 皆さんも人生においてもこのダニエルが握っている神様を握っていってほしいんです。 우리가 돌이켜 보면은 미약하지만 우리에게도 나의 하나님이 있습니다. 皆さん私たちにはもちろん私たちはダニエルのような力強いイメージではないかもしれませんが、皆さんそれぞれ体験した神様との記憶が思い出があるでしょう。 누구로부터 들었던 하나님, 다른 사람의 하나님이 아니라 내가 경험한 나에게 역사하신 하나님의 경험이 있습니다. 誰かが神様ってこういう存在だってと聞いた話じゃなくて、私たちの日常生活の中で出会った神体験をしたその神がおられるわけです。 나를 하나님의 자녀로 불러주시고 나의 죄를 용서해 주신다고 말씀하셨던, 나를 구원해 주셨던 그때의 그 하나님이 우리에게 기억에 있습니다. 私たちを教会に主の身元に呼び寄せ、罪を許し神の子供としてくださったその神様のとの思い出があるでしょう。 우리가 어려움 속에 있을 때, 기도했을 때 하나님이 나의 기도를 들어주셨던 것 우리가 붙잡고 있습니다. また苦しかった時、本当に死にそうだと思われる時、祈ったらまた答えてくださった神様との思い出があるでしょう。 때로는 질병 속에 있을 때, 그때 간구했을 때 하나님이 나의 질병을 고쳐주셨던 것 우리가 기억합니다. また時には病と戦っていた時、それを祈ったら本当に癒してくださった神様との思い出もあるでしょう。 그렇습니다. 우리의 모두에게는 각자의 개인적인 하나님을 만난 기억들이 있습니다. そうです。皆さん、私たちクリスチャンにはそれぞれ神様と出会った神様との思い出があるのです。 다니엘은 바로 그 하나님, 자신의 하나님을 붙들고 감사하고 기도하고 있는 것입니다. ダニエルはまさにその神、自分の人生で働いてくださったその神を握りしめているのであります。 지나온 날 나와 함께 하시고 나를 지켜주신 그 하나님을 여러분 믿으십니까? 先日も皆さんを本当に導き守ってくださったその神を信じますか、皆さん。 그렇다면은 그 하나님은 지금도 나를 지켜주시고 앞으로도 나의 삶을 보호하여 주시고 지켜주실 것을 믿으시기를 皆 바랍니다. さん、以前も過去においても皆さんの人生を守り導いてくださった神であるならば、これからも皆さんの人生を守り導いてくださることを信じてください。アメン。 다니엘의 믿음의 이 힘은 바로 그 하나님을 붙든 것에 있습니다. ダニエルの信仰の力はまさにその神にすがりついたそういうところにあります。 말씀을 맺도록 하겠습니다. 御言葉を結びたいと思います。 여러분, 성경의 위대한 믿음의 사람들은 다 분명한 자신의 하나님을 고백하며 살았던 분들입니다. 皆さん、聖書に登場する偉大な信仰の先輩たちは自分それぞれ体験したその神をしっかりと握りしめた皆さんです。 아브라함이 그랬고 모세가 그랬고 요셉이 그러했습니다. アブラハムもヨセフもモセもそういう人でした。 하나님에 의해 사용되어진 모든 위대한 믿음의 사람들은 그 하나님을 붙들고 살았던 분들입니다. 神様に用いられた偉大な信仰者は神様にすがりつくそういう人々です。 여러분의 삶 속에 마음에 이런 분명한 하나님의 경험이 있기를 축복합니다. 皆さんの人生において皆さんの心にこのような信仰がはっきりと与えられますように。 예수님의 이름으로 여러분을 축복합니다. イエス様の皆で皆さんを祝福いたします。 기도하겠습니다. お祈りいたしましょう。 하나님 아버지, 우리에게 오늘도 다니엘의 믿음을 말씀해 주셔서 감사합니다. 愛する神様、今日ダニエルの信仰のことを私たちに語ってくださりありがとうございます。 우리가 살아가면서 수많은 위기와 도전과 어려움 속에 직면해 있습니다. 私たちの人生にはたくさんの試練や苦しみやチャレンジがあります。
우리의 삶 속에 하나님이 지켜주시고 인도하여 주시고 보호하여 주심을 믿습니다. 私たちの人生を守り導き救ってくださることを信じます。 우리의 삶 속에 매일 하나님을 바라볼 수 있는 영적인 거룩한 습관들이 우리 속에 있게 하여 주옵소서. 主を毎日神様の顔を見上げる清い習慣を与えてください。 세상 바라보고 환경 바라보지 않고 하나님만 바라볼 수 있는 우리의 삶이 되게 하여 주옵소서. この世や状況を見つめるではなく神を見上げる信仰をお与えください。 지난날 나를 지켜주셨던 그 하나님은 지금도 지켜주시고 앞으로도 나의 삶을 지켜주실 하나님이심을 믿습니다. 以前も私たちの人生を守ってくださった神は今もこれからも守ってくださることを信じさせてください。 우리 레인보우 교회 모든 성도들에게 이와 같은 하나님의 지켜주심의 은혜가 있기를 주님의 이름으로 축복합니다. 連邦教会の皆さんの上にこのような神様の見守りが与えられますように切にお祈りします。 예수님의 이름으로 기도드립니다. イエス様の皆でお祈りします。